এই আঁই উগ্গো বনবিহারর মইধ্যে উগ্গো বানরর কাণ্ড দেক্কি। বানর ইবা হোলর মইধ্যে উগ্গো বাইচ্চা আছে। তারপর এহন মায় মানে উগ্গো ফল ফাইয়ে ইবা, ফল ইবা এহন মায় হার। বাইচ্চা বারবার মাত্তুন মানে লইতো চায় ইবা। তই লইতো চাইলে মা উগ্গো থাপ্পর দে বাইচ্চা ইবারে, এরকম থাবা দে। তহন ইবা এক্কিনি গরি ন মাতি থাকে, আবার মা হাইতো লাইলে আবার ইবা আত বাড়ায়, কাণ্ড ইন গরে। গইত্তে গইত্তে মা ন দে। আর ফোয়ারে, মানে বাইচ্চারে ভাগ ন দে। ইবা হাওনর ফর, তারপর বাইচ্চারে দুধ হাইতো দিয়ে। বাইচ্চারে দুধ হাইতো দিয়ে। তহন আঁই চিন্তা গইল্লাম, এতক্ষণ ফইয্যন্ত বাইচ্চা ইচ্ছা গইজ্জে থাকে না ফল হাইবো, মা ন দিলো, কিন্তু দুধ হাইতো দের। হদ্দে ইয়ান, তুই এহনো ফল হাওনর উপযুক্ত ন অস। তুই আঁর দুধর উঅর নির্ভরশীল থঅনর সময়। হ্যাঁ, আঁই ফল হাইলে দুধ অইবো, এই দুধ তুই হাইত ফারিবি? সরাসরি তোর অনুপযুক্ত এই সময় লাইবো নি। বানরে ইয়ান বুঝাইবার চেষ্টা গইজ্জে বাইচ্চারে। তে তুঁই যেদ্দুর ফইয্যন্ত মানে যুক্তি দেহাইয়ো, ইবার পর্যায়ে ভেদ আছে। হ্যাঁ, আঁরার খাদ্য ইবা বুদ্ধ যেত্তে জীবিত আছিল, এত্তে বুদ্ধরে দিলে সাদরে বুদ্ধ গ্রহণ গইজ্জে। জেতবনত তো বেক বুদ্ধর নামে নিতো, এডে শত শত ভিক্ষু আছে। আঁই সারিপুত্র ভান্তেল্লাই নিদ্দে, আঁই আনন্দ ভান্তেল্লাই নিদ্দে, এন্ডলে কেউ ন হইতো। বেগ্গুনে খালি হইতো দে, বুদ্ধল্লাই লই যাইদ্দে, বুদ্ধল্লাই লই যাইদ্দে। তাইলে লইলে বুদ্ধ যিয়ন প্রয়োজন, বুদ্ধ ইয়ন ব্যবহার গইজ্জে। আর তদতিরিক্ত যিয়ন অয়, ইয়ন শিষ্য অলে ভাগ গরিয়েরে হাইয়ে। বনবিহারে তো ঠিক দেখিলাম তো বনভান্তের নামে বেগ্গুন লই যায়। কিন্তু এডে আঁরা বেগ্গুনে ইয়ন পরিভোগ গরি। তো এই পরিভোগ্য জিনিস যিয়ন যাল্লাই উপযোগী, ইতারে এইভাবেই দেওয়া ভালো। এহন আঁরা মনে গরো এই যিয়ন আপেল, ইয়ন তোঁয়ারা ইয়ে গুড়া গুড়া রাইক্যো, ওই মইধ্যে ভাত তরকারি যিয়ন তুইল্লো, ইয়ন কেন গরন ফরিবো? ইয়ন তো তোঁয়ারা হাইয়ো, আঁরাও হাই। কিন্তু বুদ্ধ পূজার মইধ্যে যিয়ন দেয়া গিয়ে, ইয়ন ফুবাইল গরন ফইজ্জে। এহন তুঁই উপকার চিন্তা গরো দে, ইয়নরে আবার রিসাইকেল গইল্লে, ইয়ন সার অইবো, তারপর দিন গাছর গোড়াত দিলে ফলন বাড়িবো, অপচয় ন অয়। তো কিন্তু গাছর খাদ্য গাছে জোগাড় গরিবার লাই আরো বউত ডইল্যা উপায় আছে। গাছর নিজর ফাতা ফরিয়েরে ফঁচিয়েরে ইবা খাদ্য এত্তুনেই মানে গ্রহণ গরে। তো আঁরা যেত্তে মরি যাইয়ুম গই, আঁরার এই শরীর ইয়ান, আঁরা ফুরি ফেলাইলে ছাই অদ্দে, ছাই ইয়ানো মাডির উপকার গরে। কেন? আর যদি গাঁতাই ফেলায়, তইলে শরীর ইয়ান ফঁচিয়েরে ইয়া মাডির উর্বরতা শক্তি বাড়ায়। কিন্তু ইয়ান হনোয়ান আসলে নষ্ট নয়। পৃথিবীর মইধ্যে বেগ্গুন ঘুরি ঘুরি, ঘুরি ঘুরি, ঘুরি ঘুরি উগ্গা উগ্গার উপকার গরে। হ্যাঁ, গাছে ফাতা ঝরাই দিয়েরে ইবা নিজর খাদ্য জোগাড় গরে, ইবার গোড়াত্তুন আবার এই খাদ্য হাইয়েরে ফল অয়, আবার ফল ইবাত্তুন আবার চারা অয়, চারা ইবাত্তুন আবার গাছ অয়, এই চইলতেই আছে। তো এই হিসাবে ইবা অপচয় নঅর বস্তুত। কিন্তু উপস্থিত যিবা যাল্লাই গুরুত্বপূর্ণ, খাদ্য ইবা জীবিতর লাই গুরুত্বপূর্ণ। তইলে জীবিত প্রাণী ইবা হাইত ফারে ফান গরিয়েরে যদি দঅ, বা যেন মনে গরো ইয়া ইয়ন হাইত ফারে ফান অবস্থার মইধ্যে আছে, ইয়ন ব্যবহার চলিবো। যিয়ন হাডি ফেলাইয়্যে, ইয়ন আর কেউ ব্যবহার গইত্তো চাইতো ন। হ্যাঁ, যিয়ন রাঁধি টাঁধি তোঁয়ারা ইয়া গরি দঅ, ইয়ন ইত্যাদি উপস্থিত যাত্তে ক্ষুধা আছে, তাত্তে ক্ষুধার্তর লাই ইয়ান মানে উপযোগী। এই ইয়ন অইলদে পাইঞ্ঞা, ইবার নাম অইলদে প্রজ্ঞা। আর তুঁই ভক্তি গরিয়েরে যিন গরো, ইবার মইধ্যে প্রজ্ঞা নাই, ইবা অযৌক্তিক, ইবা যুক্তি নঅর। এই কারণে আঁই ইয়ার মইধ্যে চীনা টেম্পল অলর মইধ্যে দেক্কি দে, ইতারা হনোয়ান ন হাডে। এমনকি যিউন আঁরা সোয়াইং তুলি, সোয়াইং ইতারা ন তুলে, ইতারা কি গরে, চইল। ভাত রাঁধিবেলা যা চইল লাগে, এডর ভান্ড থাকে, ভান্ড মধ্যে চইল রাখে দেই দে। তইলে চইল হিয়নও ব্যবহার অর, হিয়নও ব্যবহার অর, হনো আর নষ্ট ন অর এর মধ্যে। হ্যাঁ। হ্যাঁ, তো এইভাবে জ্ঞান গরি গরি এরে চলন ফরিবো। এডে তো দেশর মধ্যে তুঁই যিয়ান হইয়ো, মুখত্তুন খুলি ফেলাইলে ইয়ান মানে পিপিলিকা অলে খাদ্য হানা পার, ইতারার লাভ অর, আঁর পুণ্য অর। ইবা বাংলাদেশর ধর্ম দেশনা। কিন্তু ধর্ম দেশনা ইবা এডে ফ্রান্সত গরিবার জাগা নাই। এডে তোঁয়াত্তুন হনো মিক্কে তুঁই ইয়ান ফেলি ন ফারিবা, ইয়ান তোঁয়াত্তুন ফুবাইলর মধ্যে দন ফরিবো। পলিথিনত বেরান ফরিবো। এনে গইল্লে ইয়ান মানে অন্যায় অইবো। তো এর মধ্যে এইরকম। তো যখন যেডে যায়, তখন এইভাবে অবশ্য মানুষর ভাবনা চিন্তা উৎপন্ন অয় এই পরিস্থিতির আলোকে। আঁরাত্তুন চিন্তা গরন ফরিবো দে, হন্নান আঁরার সবচাইতে বেশি মানে পুণ্য উৎপন্ন অয়।